안녕하세요. 공구수리 모든 것 리페어맨입니다. 오늘은 9인치 그라인더 GWS 20-230 수리를 한번 해볼 건데요. 일단 지금 상황으로는 전원이 안 들어오네요. 한번 안쪽을 뜯어보도록 하겠습니다. 원래 여기가 마이너스 볼트가 들어가는 게 아닌데 한번 뜯어보신 것 같아요. 카본도 조금 짧긴 짧고 보시면 지금 여기 볼트가 이 마이너스 드라이버가 들어야 되고 이게 밖으로 나와야 돼요. 일단 전기 코드 선은 이상이 없어요. 코일이 탔습니다. 둘 다 나갔네. 회전자와 고전자를 교체해 보도록 할게요. 이런 식으로 빼면 아마추어 회전자가 나오고, 지금 이제 이 두 가지를 교체할 건데 다 타서 이거는 튀기를 해야 됩니다.
너무 더러워서 형판이 보이게끔 어느 정도 닦아 주도록 할게요. 를 지금 안쪽 그리스가 거의 없죠. 이 원래라면은 보시 전용 그리스가 따로 나오는데 없으신 분들은 보통 일반 그리스를 이렇게 넣어주고 윤활유를 조금 넣어주시면 됩니다. 그럼 좀 묽어져요. 그 다음 패킹 그라인더를 이렇게 결합을 해주고 체결을 해줍니다. 이 단자에 연결을 해줍니다. 그 다음 스위치 해주고 여기가 붕 뜨면 안 돼요. 그럼 조립 불량으로 스위치가 파손될 수도 있습니다. 이런 식으로 딱 붙어야 돼요. 카본은 새 카본으로 넣어주시고요. 지금 많이 남아있는데 그래도 혹시나 모르는 이제 불량 날 수도 있기 때문에 새 카본으로 넣어주겠습니다.
여기도 마찬가지. 이제 한번 돌려보도록 할게요. 조금 시끄러워요. 이제 나머지 볼트를 체결해 주시고, 여기도 마찬가지로 체결. 휠 와샤, 휠 너트 체결. 사이드 핸들까지. 이제 수리 완료되었습니다. 감사합니다.